ప్రైజ్ ద లార్డ్ ఫ్రెండ్స్, మీరు ఎలా ఉన్నారు? మన ప్రభువైన యేసుక్రీస్తు యొక్క అనంతమైన కృపను బట్టి అత్యున్నతమైన ఆత్మీయ జీవితాలు కలిగి ఉన్నారని హృదయపూర్వకంగా ఆశిస్తున్నాను. మనం మన నిత్య జీవితంలో చాలామంది వ్యక్తులను చూస్తుంటాం. వారిలో కొంతమంది తమ జీవితాల పట్ల ఒక లక్ష్యం, నిర్దిష్టమైన ప్రణాళిక, కష్టపడి సాధించే తత్వం ఇవేమీ లేనివారిగా తమ జీవితాలను చాలా లైట్ తీసుకునేవారిగా ఉంటారు. వీరి వల్ల ఎవరికీ ప్రయోజనం ఉండదు. వాళ్ళ యాటిట్యూడ్తో కనీసం వాళ్ళకి కూడా ప్రయోజనం ఉండదు. మరి కొంతమంది గుడ్నెస్కి బ్రాండ్ అంబాసిడర్లా కనిపిస్తారు. తమ లైఫ్ను వాళ్ళు అస్సలు లైట్ తీసుకోరు. అలాంటి తలంపులతో ఉన్నవారిని కూడా వీళ్ళు సరిచేస్తూ ఉంటారు. కొంతమందిని మనం చూసినప్పుడు చిన్న వయసులోనే చాలా మెచ్యూర్గా కనిపిస్తారు. తమకన్నా వయసులో పెద్దవాళ్లకు సహితం అనేకమైన ఆలోచనలు చెప్తూ ఉన్నతమైన వ్యక్తులుగా ఎదుగుతూ ఉంటారు. ఇలాంటి అనేకమైన వ్యక్తుల గురించి, వారి జీవన విధానం గురించి పరిశుద్ధ గ్రంథమైన బైబిల్ సాక్ష్యమిస్తుంది. వారిలో ఒక వ్యక్తి జీవితంలో జరిగిన కొన్ని సంఘటనల ద్వారా మనం ఆత్మీయంగా బలపరచబడడానికి కొన్ని ఆత్మీయ పాఠాలు నేర్చుకుందాం. ఈ వ్యక్తి దేవుడు తన జీవితంలో తనకు అందించే సక్సెస్ను అందిపుచ్చుకోవడానికి ఎన్నో కష్టాలు, శ్రమలు, బాధలు గుండా వెళ్ళాడు. నిజానికి అతనికి కూడా తెలియదు తన జీవితంలో ఎలాంటి సక్సెస్ రాబోతుందోనని. ఆ వ్యక్తి ఎవరో కాదు, యోసేపు. యోసేపు అనే పేరుతో బైబిల్ గ్రంథంలో 6 వ్యక్తులు మనకు కనిపిస్తూ ఉంటారు. మత్తయి సువార్త 1వ అధ్యాయం 16వ వచనంలో మరియ భర్త అయిన యోసేపు కనిపిస్తాడు. మత్తయి సువార్త 27వ అధ్యాయం 57వ వచనంలో అరిమతయ యోసేపు కనిపిస్తాడు. లూకా సువార్త 3వ అధ్యాయం 25వ వచనంలో మత్తతీయ కుమారుడైన యోసేపు కనిపిస్తాడు. అపోస్తుల కార్యములు 1వ అధ్యాయం 27వ వచనంలో బర్సబ్బా అనబడిన యోసేపు కనిపిస్తాడు. అపోస్తుల కార్యములు 4వ అధ్యాయం 36వ వచనంలో కుప్రాలో పుట్టిన లేవీయుడగు యోసేపు కనిపిస్తాడు. ఆది కాండంలో కొన్ని అధ్యాయాల్లో యాకోబు కుమారుడైన యోసేపు కనిపిస్తూ ఉంటాడు. అయితే ఈరోజు యాకోబు కుమారుడైన యోసేపు నిమిత్తం మనం మాట్లాడుకుందాం. యాకోబు కుమారుడైన యోసేపు ప్రస్తావన, ఆయన పేరు పరిశుద్ధ గ్రంథమైన బైబిల్లో మనకు సుమారుగా 200 సార్లు కనిపిస్తూ ఉంటుంది. అయితే దేవుడు యోసేపు పేరును ఎందుకు అన్నిసార్లు ప్రస్తావించాడు? యోసేపులో ఉన్న ప్రత్యేకత ఏమిటి అని మనం ఆలోచించినట్లయితే యోసేపులో ఒకటి కాదండి, చాలా ప్రత్యేకతలు కనిపిస్తూ ఉంటాయి. బైబిల్ గ్రంథం మార్గదర్శకంగా ఉన్న ఈ రోజుల్లోనే అనేక మంది యవనస్తులు దారి తప్పి దైవములకు దూరంగా జీవిస్తున్నారు. అయితే అసలు బైబిల్ గ్రంథమే లేని రోజుల్లో, కనీసం ధర్మశాస్త్రం కూడా లేని దినాల్లో దేవుని ఎదుట ధర్మంగా, నీతిగా, పాపపు బంధకాలు తనను బంధించలేని రీతిగా జీవించిన అతి గొప్ప యవనస్తుడు యోసేపు. యోసేపు తల్లి అయిన రాహేలు తన తమ్ముడైన బెన్యామీనుకు జన్మనిచ్చి పరమపదించి బెత్లెహేమను ఎఫ్రాతా మార్గమున పాతిపెట్టబడిన తర్వాత యోసేపు తన తండ్రి ఉపపత్నులైన బిల్హా, జిల్పా కుమారుల యొద్ద జీవిస్తూ ఉంటాడు. అతడు తన తండ్రికి అత్యంత ప్రియుడిగా ఉండి గొర్రెలు మేపుకుంటూ ఉంటాడు. అయితే ఈ క్రమంలో యోసేపులో కొన్ని సుగుణాలు మనకు కనిపిస్తూ ఉంటాయి. అందులో ముఖ్యమైన సుగుణం ఏంటంటే, ఆది కాండం 37వ అధ్యాయం 2వ వచనంలో మనం చూసినట్లయితే తన అన్నల చెడుతనమును గురించిన సమాచారం తన తండ్రికి అందిస్తూ ఉండేవాడు. ఈ యోసేపు తన అన్నలు ఏదైనా చెడు చేస్తే తన తండ్రికి అందించే ఒక సుగుణంని కలిగి ఉన్నాడు. సహజంగా మానవులమైన మనము మంచి వాటికన్నా పనికిరాని వాటికి, అక్కర్లేని విషయాలకి టైంని కేటాయిస్తుంటాం. మొబైల్లో గంటలు చిట్ చాట్ చేస్తూ ఉండగలం, కానీ దేవుని సన్నిధిలో 1 గంట కూర్చోవడం మనకి కష్టమైపోతూ ఉంటుంది. స్నేహితులతో ఎన్ని మాటలైనా మాట్లాడగలం, కానీ దేవుని గురించిన మాటలు చెప్పడానికి నోటి వెంట ఒక్క మాట కూడా రాదు. మనం కొన్నిసార్లు మన చుట్టూ ఉన్న మనుషులను బట్టి మారిపోతూ ఉంటాం. వాళ్ళు విశ్వాసులుగా ఆత్మీయంగా ఎదుగుతున్నారా? మనం కూడా విశ్వాసులుగా ఆత్మీయంగా ఎదుగుతూ ఉంటాం. వాళ్ళు పడిపోయి సాతాను బందీలుగా బ్రతుకుతున్నారా? మనం కూడా అలాగే బ్రతుకుతూ ఉంటాం. అయితే తమ జీవితాలు ప్రభువు కోసం సమర్పించి చావైనా బ్రతుకైనా నీవే ప్రభువా అని జీవించేవారు అనేక మంది ఉన్నారు. నేను వారి కోసం మాట్లాడట్లేదు. మన సహవాసం మనల్ని మారుస్తూ ఉంటుందేమో చూసుకోవాలి. అందుకే పెద్దలు అన్నారు, 6 నెలలు సహవాసం చేస్తే వాళ్ళు వీళ్ళవుతారు అని. కానీ యోసేపు 6 నెలలు కాదు కదా, కొన్ని సంవత్సరాలు తన అన్నలతో సహవాసం చేశాడు. అయితే తన అన్నల చెడుతనమును తన తండ్రి దగ్గరకు తెచ్చాడే కానీ వాళ్ళ పాపక్రియలకు, దుష్టక్రియలకు ఒత్తాసు ఏమాత్రము పలకలేదు.
చెడుతనంను అసహించుకునే గొప్ప సుగుణం యోసేపులో ఉంది. యెషయా 13:11 మనం చూసినట్లయితే, లోకుల చెడుతనమును బట్టియు దుష్టుల దోషమును బట్టియు నేను వారిని శిక్షింపబోచున్నాను. అహంకారుల అతిశయమును మాన్పించెదను, బలాత్కారుల గర్వమును అణిచివేసేదను. ఈ విధముగా వాక్యం సెలవిస్తుంది. అయితే లోకుల చెడుతనమును బట్టి వారిని శిక్షిస్తాను అని దేవుడు సెలవిస్తున్నాడు. అయితే వారి చెడుతనంలో మనం పాలువారమై ఉండకుండా మనం చూసుకోవాలి. మనం ఎందుకు పాలువారమై ఉండాలి? మనం ఎందుకు వారికి ఒత్తాసు పలకాలి? చిన్నవాడైన యోసేపు చెడుతనమును అసహించుకున్నట్టు మనం కూడా చెడుతనమును అసహించుకోవాలి. ఇది ఒక డివైన్ క్వాలిటీ. చెడుతనమును అసహించుకోకుండా చెడుతనమును సమర్థిస్తూ జీవిస్తే యేసు ప్రభు సిలువలో కాచిన రక్తమును నిరర్ధకము ఎగతాళి చేస్తున్నట్టు కాదా? మన తండ్రి పరిపూర్ణుడిగా ఉన్నాడు కాబట్టి మనం కూడా పరిపూర్ణులుగా ఉండాలని మనకు ఆజ్ఞాపించట్లేదా? మనం చెడుతనంను అసహించుకొని దేవునికి భయభక్తులు చూపించాల్సిన బాధ్యత ఆయన రక్తము ద్వారా విమోచింపబడిన మనకు ఖచ్చితంగా ఉంది. అయితే ఇక్కడ యోసేపులో సుగుణము ఒకటి కనిపిస్తూ ఉంటుంది. అయితే తన అన్నల చెడుతనమును తన తండ్రి దగ్గరికి తీసుకెళ్లడం ద్వారా, తన అన్నల చెడుతనమును యాకోబు దగ్గరికి తీసుకెళ్లడం ద్వారా యోసేపు వాళ్ళ చెడుతనమును ఖండించేవాడు. మనం మన చుట్టూ జరుగుతున్న చెడుతనమును, పాపమును దేవుని బిడ్డగా ఖండించే అవసరమైతే వారిని గద్దించే బాధ్యత మనకి ఎంతైనా ఉంది. అమ్మో, ఇలా చేస్తే నా స్నేహితులు, నా అనుకున్న వారు నాకు దూరం అయిపోతారు, నేను విరోధిగా వారికి మారిపోతాను అని అనుకుంటున్నారా? యోసేపు కూడా తన అన్నల చెడుతనంను ఖండించే క్రమంలో యోసేపు అన్నలకి కూడా యోసేపు దూరం అయిపోయాడు. పరాయి దేశానికి బానిసగా అమ్మివేయబడ్డాడు. యేసు ప్రభువు శాస్త్రుల, పరిసయ్యుల చెడుతనమును గద్దించినప్పుడు వారు కుట్ర పన్ని సిలువలో అతి కిరాతకంగా యేసు ప్రభువును హింసించి చంపేశారు. వారు తాత్కాలికంగా మన శత్రువులుగా ఉండవచ్చేమో కానీ, మన ఫ్రెండ్స్ తాత్కాలికంగా మన శత్రువులుగా ఉండవచ్చేమో కానీ, వారు సత్యంని తెలుసుకున్నప్పుడు మీకన్నా ముఖ్యమైన వ్యక్తి, మనకన్నా ముఖ్యమైన వ్యక్తి వాళ్ళ జీవితంలో ఇంకెవరూ ఉండరు. వాళ్ళు ఆ టైంలో మనకి చాలా థ్యాంక్స్ చెప్పుకుంటారు. ఎందుకంటే వాళ్ళు నరకానికి వెళ్లకుండా మనం వారిని కాపాడాం కాబట్టి. వాళ్ళ చెడుతనమును గద్దించకుండా సమర్థించుకుంటూ పోతే మీ చేతులారా మీరే మీ బంధువులని, మీ స్నేహితులని నరకానికి పంపినట్లు అవుతుంది. సో మనం సరిచేయబడదాం, ఇతరులను సరిచేద్దాం. దేవుడి ఈ మాటలు మీ వినికిడిలో దీవించును గాక. దేవుని చిత్తమైతే యోసేపులో ఉన్న ఇంకా అనేకమైన సుగుణాలు రానున్న వీడియోస్లో ధ్యానిద్దాం. దేవుని కృప మీకు తోడై ఉండును గాక.